일어났는데 모기가 물어갖고 일어난 거죠. 바로 안 일어나고 누워있는데 그때 땅이 딱 들어오는 겁니다. 2층에서 바닥 치거된 것 같아. 저녁에 보냈겠죠. 옆집이나. 방이 불 켜기 전에 한참 저기 속에 들어가고 딱 불 켜는 겁니다. 일어나려니까 다시 생각하게 되는 거죠. 일어나서. 생각한 게, 오늘은 좀 빨리 계속 그거 해야겠다. 기도할 때 기도 계속 해갖고 하나님이 시키는 대로 그렇게 해야겠다 그 생각을 했죠. 일찍에서 지금 떨어뜨리고 벽에서 뭐 소리 나는 건데 저런 식으로 자고 있으면은 벽에서 뭐 굴리는 소리나 그런 것들이 계속 난다고 냈다고 그래갖고는 신경 거슬리게 큰 소리로 사람 괴롭히고 일찍에서 그런 짓 하는 겁니다. 앉아있는데 다시 잘까 일어날까 이렇게 하고 있는데 잠이 오긴 옵니다. 자요 누울 때 잘까 하는 생각 같은 거 하는데 생각하는 거죠.
2층에서 도합시켜 쓰는 것들이 뭔가. 뭔 이래 사람 괴롭혀야 된가. 나쁜 일 안 하는 상태니까 여기 상황 발생시키는 것에다가 어떻게 해주라는 수밖에 없습니다. 또 피가 왔고 병원 들어가나 가거나 그럴 수는 없지 않습니까? 그 주변에서 통제하려고 하는 세력이 지기들 말 안 들으면은 강제로 주워놓고 먹먹이고 집어넣는다고. 코로나로 그렇게 하고 옛날에는 대인공포였는데 나는 대인공포였는데 지금 코로나 백신 지금은 이거에 예전에는 그 대인공포에 옛날엔 대인공포 지금은 코로나에 실종하던 그럴 때 그거 한다고 하니까 흥분한다고 해서 약 먹으라고 했고요. 뭔가요? 코로나 대체 뭔가요? 어디서 버텨있는 건가요? 그 상황 만든 데서 버텨있는 건가요? 아니면 그 백신은 그 상황 만드는데 대결하는 건가요? 마스크 씌우는 것이 뭔가요? 중국에서 먼저 그거 하게 했는데 마스크 씌웠었는데 마스크 못 쓰게 그랬었는데 마스크 쓰는 것은 그겁니까? 하나님 못 믿게 하는 거에 하나님 못 믿게 그거 하는 거 그렇게 하는 자들 반대로 그거 하는 건가? 마스크 쓰는 건가? 뭔가 모르겠네. 어떻게 할 건가?